ఒకేసారి ఫ్యామిలీ మొత్తాన్ని సినిమాకి కూడా తీసుకెళ్లేవు. ఎవడకలా ఈడు చూస్తే తేడాగాళ్ళగా ఉన్నాడు. తేడా మాడా కాదు, చాలా మంచోడు. ఒట్టి అమాయకుడు సుభాష్. ఏదో నువ్వు చెప్తున్నావు గానీ నాకేదో అనుమానంగానే ఉంది. ఇదిగో బాబు తమ్ముడు, ఆయన మాటలేం పట్టించుకోకు. అవును, ఇంతకీ నీ పేరేటన్నా? మెరుగు రామ్మూర్తి అండి. చూసారా పేరెంత మర్యాదగా ఉందో. పేరేమో రామ్మూర్తి, పెట్టింది శివనామం. ఈడి పేరుకి రూపానికి ఏమీ సంబంధం లేదు కళ. అంటే ప్రత్యేక పూజలు చేశాను కదండి, పని అయిపోవాలి కదండి. ఎంత భక్తో నా తమ్ముడికి. తమ్ముడు, మంచినీళ్ళు ఏమన్నా తాగుతావా? ఆల్రెడీ తాగానక్క. సరే, నేను వెళ్ళి నగలు తీసుకొస్తాను. బామ్మరిదే ఇక్కడే ఉండు, నగలు పట్టుకోద్దు. తొందరగా వస్తావా బావా? తొందరగా తీసుకురా బావా. ఇదిగో తమ్ముడు, జాగ్రత్తగా మెరుగులు దిద్దు. నన్నే డింకి కొట్టిద్దాం అనుకున్నావా? కొడక మండుతుందా? ఈ కలవత్త పెట్టుకుంటావా? ఆహా, మీ గురించి పేపర్లో చదివాను రా. మండుతుందా? కళ్ళు మండుతున్నాయమ్మా, నన్ను వదిలేయమ్మా. ఏమైందే? ఇది దొంగండి. దొంగని ముందే తెలుసు, పట్టుకుందామనే ఇలా యాచేశాను. ఏరా అమ్మా, నీకు దండం పెడతా అమ్మా, నా కళ్ళు మండుతున్నాయమ్మా, నన్ను వదిలేయండి. చా, నీకు నరకం ఎలా ఉంటుందో సినిమాలా చూపిస్తారా? నా కంట్లోనే కారం కొడదాం అనుకున్నావా? చూడండి చూడండి. అరే, ఏలినాటి చేను పట్టుకుంటే 7 ఏళ్ళు, మా ఆవిడ పట్టుకుంటే 14 ఏళ్ళు. ఎరక్కపోయి వచ్చావు, ఇరుక్కుపోయావు, అనుభవించు. నువ్వు ఇంకేమన్నా చెప్పాలా? ఇంకేమన్నా అబద్ధం చెప్పాలనుకుంటే చెప్పేయి. నేను చూడాలనుకుంటున్నాను నన్ను మోసం చేయడానికి నువ్వు ఎంత నీచానికి దిగజారగలవు అని. ఎందుకు ఆలియా, ఎందుకు నువ్వు ఇలా చేసావు? నీకు తెలుసు కదా, నానమ్మ తర్వాత నీ ఒక్కదానిని కదా నేను పూర్తిగా నమ్మేది. ఏమన్నావు నువ్వు? ఈ మధ్య అన్నిటినీ మర్చిపోతున్నావా? అది చాలు. వాటిలో ఉన్న శక్తి విషయాన్ని గ్రహించి మనకు వివరిస్తాయి. ఎవరు ఆ దండ విప్పొద్దు, గది తలుపులు తెరవద్దు. నీకు నిజం తెలిసినప్పుడే నా ఆలోచనలో నువ్వు చచ్చిపోయావు.
అబ్బా ప్లీజ్ కొంచెం తినండి ప్లీజ్. భీమారావు గారు మీరా? ఇగో మీరా కాదు సక్కుబాయ్. అవును, మీ పనామే లేచిపోయిందని చెప్పి కంప్లైంట్ ఇచ్చినావు కదా. రేయ్, ఆయన కంప్లైంట్ ఇచ్చింది లేచిపోయిందని కాదు, కనిపించడం లేదు అని. అచ్చా, అట్లానా? సరే మేడం. ఇడియట్. ఆ వంట మనిషి పేరేంటన్నారు? రత్తాలు మేడం. ఏం పెద్ద మంచి, నీ వంట మంచిని కూడా మేడం అని పిలుస్తావా? రేయ్ హాఫ్ బ్రెయిన్,